హలో ఆల్, ఇది కార్ తీసుకున్న నెక్స్ట్ డే అనమాట. జూలై 27 కార్ డెలివరీ తీసుకుంటే ఈవినింగ్ పూజ చేయించి 28 మార్నింగే మేమైతే వరకు పీపీఎఫ్ వేయిద్దామని తీసుకెళ్ళాం. విజయవాడ ఆటో నగర్ ఎస్టీ ఆటోమొబైల్స్ చాలా బాగా వేస్తారు. మేము ఇంతకుముందు వీళ్ళ దగ్గర 2 కార్స్ సర్వీస్ కూడా చేయించామన్నమాట. చాలా బాగా వర్క్ చేస్తారు. ప్రతిదీ కూడా ఈచ్ అండ్ ఎవ్రీథింగ్ మనకు అప్డేట్ చేస్తారనమాట. మేము పీపీఎఫ్ వేయిద్దామని తీసుకెళ్ళిన తర్వాత ఆ కార్ మీద ఉన్న బ్లాక్ స్టిక్కరింగ్ మొత్తం పోతుంది సార్, కార్ లుక్ అంతా చేంజ్ అయిపోతుంది అని చెప్పారు. అందుకని చెప్పేసి మేము ఈ బోరోఫిన్ అయితే వేయించాము. లోపలైతే ఇంటీరియర్కి కొంతవరకు కూడా పీపీఎఫ్ వేయించాము. చాలా నీట్గా వేశారు. వర్క్ ఫినిష్ కూడా చాలా బాగా ఇచ్చారు. ఏది ప్రమోషన్ వీడియో అయితే ఉండదండి మన దాంట్లో. నా ఓన్ రివ్యూయే ఇస్తాను. నాకు ఎలా అనిపిస్తే నేను అలాగే చెప్తాను. ఇది లోపల పీపీఎఫ్ వేసేది అన్నీ కూడా మా హస్బెండే వీడియోస్ అయితే తీశారనమాట. తనకి కార్ని ఒక ప్యాషనేట్గా వాడడం అంటే చాలా ఇష్టం అనమాట. దీనికి మేము కార్ డెలివరీ తీసుకునేటప్పుడు దీనికి టీడీఐ కూడా చేయించాము. థ్యాంక్ యూ, బాయ్.